তোঁয়ার ঘর হন্নান? আঁর ঘর স্যার, ইয়াত্তু উডিয়েরে ফার্স্টে যিয়ান বাসা আছে, হ্যাঁ। ইয়ান অইলদে আঁর বাসা স্যার। এডে হন আছে বাসাত? বাসার মাঝে শুধু আঁর বউ আছে, আঁর বউ ছাড়া আর কেউ নাই স্যার। বউ ছাড়া কেউ নাই? না। আচ্ছা, তোঁয়ার শেষ ইচ্ছা কি? আঁর শেষ ইচ্ছা তো ইয়ান, শুধু আঁর বউর লই এক্কা গরি হতা হন, আর হনো শেষ ইচ্ছা নাই স্যার আঁর। আচ্ছা, ঠিক আছে, তইলে এহন কি বউর লই দেহা গরিবা তো? ও। আচ্ছা, চল। আঁটো। স্যার, ইয়ান আঁর ঘর। হ্যাঁ, এডে হন আছে? রেশমি, আয়, আয়। এ তোঁয়ার জামাই। তোঁয়ার এই অবস্থা কিয়া? আঁর ফাঁসি অই যার গই তো। ও স্যার, আঁর জামাইর অপরাধ কি? তোঁয়ার জামাইয়ে উগ্গা খুন গইজ্জে। উগ্গা খুনের আসামি। কি? তুঁই ন ইন্ডিয়া যাইবার লাই গেলা দে? তুঁই আবার খুন হত্তে গরিলা? আসলে বিষয় অইলদে, আঁই ইন্ডিয়া গেইলাম দে, ইন্ডিয়াত্তুন আইবার সমত ওই আঁর ভাইফুতর লাই উগ্গা খেলনা পিস্তল লইলাম, বুইজ্জো না, দোয়ানত্তু। এহন আঁই ইবা মানুষ উগ্গারে মারিয়েরে চাইদ্দে, এই মানুষ ইবা মরি গিয়ে। ফরে বুঝিত ফাইজ্জি দে ইবা খেলনা পিস্তল ন, ইবা আসল পিস্তল। এহন পুলিশে আঁরে ধরিয়েরে জেলত লই গিয়ে। এহন আঁত্তু তো টিঁয়া ফইসা কিছু নাই। আর আঁত্তু যিন আছিল, মোবাইল টোবাইল যা আছিল, হঅর সঅর বেগ্গিন লই ফেলাইয়ে। আঁই তোঁয়ার লগে যোগাযোগ গরি ন ফারি। এহন আঁর ফাঁসির অর্ডার অই গিয়ে, অই যার গই। তো পুলিশরে আঁই হইদ্দে আঁর এক্কান শেষ ইচ্ছা আছে, আঁর বউরে চঅন। আঁই বউত অনুরোধ গরি হই, এরফরে আঁরে তোঁয়ারে ডাইন্যে দে। এহন তুঁই যেনে ফারো এক্কান আঁরে বাঁচো। আঁই কেনগরি বাঁচাইয়ুম? তুঁই তো জানো, আঁরাত্তু টিঁয়া ফইসা নাই। আর আঁর বর তো এন বড় টিঁয়া ফইসাওয়ালা নয়। এহন কেন গরিবা? আঁরে যদি ফাঁসি দি ফেলাইলে, আঁর এক্কান ভবিষ্যৎ আছিল। আঁই ফোয়াছার বাফ অইয়ুম। আঁই জীবনত কিছু এক্কান গইজ্জুম, তোঁয়ারে লইয়েরে বউত ডইল্লা স্বপ্ন দেখি, আঁরে যদি ফাঁসি দি ফেলাইলে, ইন তো বেগ্গিন স্বপ্ন বেগ্গিন মাডি অই যাইবোই। তুঁই এক্কান আঁই কি গরিত ফারি, তুঁই আঁরে এক্কান বুদ্ধি দও। তুঁই এক কাম গরো না, ওই তোঁয়ার বাফে ওই তোঁয়ার নামে জবিন আতগানি দিল দে, জবিন আতগানি ইয়ান বেচিলে তো বউত টিঁয়া ফাইবা। তুঁই যদি ইয়ান বেচিয়েরে টিঁয়া লইয়েরে আঁর লাই উচ্চ আদালতত যও, মনে গরো হাইকোর্টত যাইয়েরে যদি আপিল গরো, তইলে আঁর বাঁচনর সম্ভাবনা আছে। এই শোন, আঁরাত্তু আঁর বাফে আঁরে বউত হষ্ট গরি তোঁয়ার মিক্কা চাইয়েরে আঁর নামে এক্কান জাগা দিয়ে। অবশেষে জাগা ইয়ান যদি বেচি ফেলাই, তোঁয়ার যদি ফাঁসি অই যাগই, আঁই কেনগরি চলিম, তুঁই এক্কানা চিন্তা গরি চাইয়ো না। তুঁই বুঝিবার চেষ্টা গরো, মনে গরো, টিঁয়া ফইসা, জাগা সম্পত্তি, ইন তো মনে গরো যাইলে ফঅন যায়। কিন্তু আঁই যদি মরি যাইগই, আঁর জীবনান যদি যাগই, তইলে আঁই কি আর দুনিয়াত বাঁচি আইত ফাইজ্জুম না? তুঁই চাইলে আঁরে বাঁচাইত ফারিবা। ঠিক আছে, তুঁই যেত্তর হইয়ো, আঁই চিন্তা গরি চাই। আচ্ছা, ঠিক আছে, আঁর লাই দোয়া গইজ্জো। আচ্ছা, আইয়ো, চলো, চলো, সময় শেষ। বহুত বেশি অই গিয়ে সময়। আল্লাহ। আচ্ছা, এহন তো তুই তো হইলি তোর বউর হাছে লই যাইবার লাই। শেষ ইচ্ছা অইলে তোর বউর লগে এক্কানা হতা হবি। তোর বউর লগে তো হতাবার্তা হইলি, আঁর মনে অয় দে তোর বউত্তুন তোর প্রতি হনো আন্তরিকতা, সম্প্রীতি, মায়া মমতা এরম হনো কিছু আঁই ন দেখির। আঁইও বুঝিত ফাজ্জি স্যার ইয়ান, কিন্তু বিষয় অইলদে আঁর বউত্তুনও এত বড় টিঁয়া ফইসা নাই। ও স্যার, এক হাম গরন না, আঁর আরেক্কান হতা রাখন না। হ্যাঁ, কি হতা? আঁর তো স্যার আর উগ্গা বইন আছে, বুইজ্জন না? আঁর বইনে কিন্তু আঁরে বেশি আদর মহব্বত গরে। অনরা এক্কানা আঁর বইনর লয় দেহা গরিবার লাই আঁরে এক্কা সুযোগ দন। না, ইয়ান আর সময় অইতো নয়। যেহেতু ঊর্ধ্বতন কর্মকর্তার নির্দেশ মোতাবেক যিয়ান গরা ফরে, ইয়ান আঁরা গইজ্জি, আর গরিবার সময় নাই। এই সাদিয়া, নিয়া আসো। ও বদ্দা, বদ্দা রে, ঘুম যার দে না ভাই, উঠছো না এক্কানা। কিরে রেশমি, অ বইন, হঠাৎ গরি তুই কিল্লা আইলি আবার? ও ভাই, হই ন ফারে, কি ফাফে ফাইয়ে, বিফদর দি বিফদ। অনর ভাইয়রে ফাঁসি দি ফেলের তো। কি হস, ফাঁসি অই যারগই? তুই না হইলি তে ইন্ডিয়া গিয়ে কি হাজে? ও বদ্দা, ইন্ডিয়া গিয়ে দে এডে কেনে কেনে জানি মানুষ উগ্গা খুন গরি ফেললে। কি? ইতে মানুষ খুন গরি ফেলে এই বয়সত, তোর জীবন তো বইন একবারে বরবাদ অই গেলগই ফাল্লা। বরবাদ গেলে জীবন ইয়ান বড় হতা নয় তো বদ্দা, তার চেয়ে বড় হতা অইল দে কি, তার এহন তার ফাঁসির অর্ডার আছে, তারে ফাঁসি দিবো। ফাঁসি দিবো? ও, অহন পুলিশে তোঁয়ার বইন জামাইরে আঁর হাছে আইন্যে, বুইজ্জো না? আনর ফরে দে হর দে কি, যদি হাইকোর্টত যদি এক্কানা আপিল গরিত ফারি, তইলে মনে হয় ফাঁসি ন দিবো ফাল্লা কেন, জামিন টামিন লইত ফারি। অহন কি গরা যাইবো বদ্দা, এক্কান আঁরে বুদ্ধি দও না, আঁর মাথা ফলন না অই গিয়ে দে। এহন অ বইন, হাইকোর্টত যে আপিল গরিগুম, কিন্তু বউত লাম্বা স্টোরি। এর বউত টিঁয়া ফইসার দরকার আছে। এহন তোর জামাই নাই, এহন তোর তো টিঁয়া ফইসা নাই আতে ভাই, আঁর তো তেইলে হনো টিঁয়া ফইসা ঘর নাই। এহন টিঁয়া ফইসা হড়ে ফাইয়ুম? ও বদ্দা, আব্বা এক্কান আঁরে জবিন ন দে না, অনর বইন জামাই হেদি ইয়ান বেচি অইলে এক্কানা জামিন লইতো হইয়ে, নাকি ইয়ান বেচি ফেলুম চন। না না বইন, তুই এ হাম ন গরিস। মনে গর, তোর জামাই এহন অইলদি জেলত। এহন তোর এক্কান শেষ সম্বল আছে দে জাগা ইয়ান। এন আঁর বাফে তোরে সব গরি দিয়ে তোর আফদে বিফদে লাগিবেল্লাই। তুই জাগান বেচি যুদি আপিল গরস, এহন হাইকোর্টে যুদি জামিন যুদি নঅ দে, এতে তোর আমাও গেল, ছালাও গেল, জাগানও যাইবো গই, তোর জামাইও ন পাবি। এত্তে বইন তুই একবারে পথভ্রষ্ট অই যাবি। অ বইন, তুই এ হাম ন গরিস। তুই জাগা টাগা বেচনর হনো হাম ন গরিস, চাচুন কেন অয়। হয়তো আল্লায় যুদি ফিরি চায়, জামিন অইয়ো যাইত গই ফারে, আর যুদি ন অয়, এহন তো তোর সময় শেষ অই ন যায়, তোর আইজো বইন রূপ যৌবন আছে, তোর আইজো কি বয়স গিয়ে না, তুই আইজো বউত বয়স ফরি লইয়ি। দরকার অইলে আঁই আরুগ্গো ভালা মিক্কা ফোয়া চাই চিতি তোরে বিয়া দিম দে রে বইন, তুই এত টেনশন ন গরিস, তোর ভাই অধম ভাই বাঁচি আছে তো আইজো। বদ্দা, অনে হতা মিছা ন, হাছা হইয়্যন। আঁর তো জাগা ইবা ছাড়া হনো জাগা সম্পদ নাই। আঁই তইলে ঘরত যাই কেন? ফথে ঘাটে চাই চিতি যাইস। আর তুই হনো এক্সট্রা হনো টেনশন ন গরিস বইন। আঁই আছি তো, দুয়া ভাত হাই যা। না বা, ভাত টাত ফেডত ন ঢুকের। আঁই ঘরত যাই, সে ঘর তো তালা ন মারি। আচ্ছা, তুই হনো চিন্তা ন গরিস। আহা, আঁর বইনরে কি হাল অই গেল গই দি এই অল্প বয়সর মধ্যে। না, আঁই আজিয়া কলেজত যাইতাম ন। আর দেশর যে অবস্থা চলের, কলেজে কেনে যাইম, গাড়ি ঘোড়া বেগ্গিন বন্ধ। এ, রাখ, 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 আঁই ফরে হতা হইম। হ্যাঁ, বদ্দা? আঁরে বাঁচা, যেনে ফারো এনে বাঁচা তুই। ও, পুলিশ আইয়ের ফাল্লা। পুলিশ আইয়ের মানে? আর তোঁয়ার এই অবস্থা কা? আঁরে ফাঁসি দিবাল্লার তো। ফাঁসি দিবাল্লার? ও বাবা, কিয়া? কিল্লা ফাঁসি দিবাল্লার তোঁয়ারে? অ বইন, আঁই ইন্ডিয়া গেইলাম তো। ইন্ডিয়া গেইলাম তো, এডে মানুষ খুন গরি ফেলাইয়্যি ভুলবশত। অহন পুলিশে তো আঁরে ধরি ফেলাইয়্যে, ইন্ডিয়ার পুলিশে ধরি আঁরে বাংলাদেশত ফাঠাই দিয়ে। অহন পুলিশে আঁরে ফাঁসি দি ফেলাইবো, মানে কোর্টর মাঝে আঁই খুনি দিয়াম প্রমাণ অইয়্যে তো। অহন আঁরে ফাঁসি দি ফেলার, আঁই পুলিশত্তুন ধাইয়েরে হনো ডইল্যা আইগি গই দে। তে তোঁয়ার এই অবস্থা, তুই ভাবির হাছে ন যাও নাকি? গেইলাম, গেইলাম। কি হর ভাবি? আঁই তোর ভাবির হাছে গেইলাম, তোর ভাবিরে হত গরি হইলাম, আঁই হইদি তুঁই যেনে ফারো এনে আঁরে এক্কা গরি ফাঁসিত্তুন বাঁচো। মানে চাইলে ওই হাইকোর্টত আপিল টাপিল গরিয়েরে চাইলে জামিন গরাইবার সম্ভাবনা আছে, কিন্তু তোর ভাবি তো আঁরে ক্লিয়ার হনো হতাবার্তা ন দে। অহন বইন তুই ছাড়া তো আঁত্তুন আর কিয়া নাই। আঁরাত্তু তো মাও নাই, বাফও নাই, কিয়া তো নাই। অহন তুই অইলেও আঁরে বাঁচাই ফারস না, চাচ না। ও বদ্দা, কেনে বাঁচাইম? আঁই কেনগরি বাঁচাইম, আঁরে হ না। ও বইন, ওই তোরে আম্মা হদিন গলাত চেইন টেইন দিল দে। হ্যাঁ, আরেক্কান ইয়ে দিল দে, লকেট দিল দে। ইয়ান বেশি অইলে তুই যেনে ফারস এনে আঁর জামিনটা গরাই ফারস না, চাচ না। ও বদ্দা। আঁর তো বইন বাঁচিবল্লা বেশি শখ। তুই ন কাইন্দু বদ্দা, তুই ন কাইন্দু, আঁর 10 ন 5 ন উগ্গা মাত্র ভাই, তুই চিন্তা ন গরিবি, যেল্লা গরি অক আঁর মার সম্পদ তো, এগিন আঁই বেচি ফেলাইম, দূর গরি বেচি ফেলাইম, তোরে আঁই যেন গরি অক ছুড়াইয়ুম আঁই, তুই একবারও চিন্তা ন গরিবি, বুইজ্জস না, তোর বইন বাঁচি আছে আইজো। ঠিক আছে বইন, যা তুই যেনে ফারস এনে, আঁই হনো ডইল্যা লুয়াই থাকি এর ঘরত, তুই যেনে ফারস এনে বেচিয়েরে আঁর জামিনর ব্যবস্থা গর। তাইলে তুই এডে বয়, আঁই যাইয়েরে স্বর্ণগিন বেচি, টিয়া আনি, তোরে জামিনর ব্যবস্থা গরি। আচ্ছা, ঠিক আছে। বয়, ও ভাই, ন কান্দিস, একবারও চিন্তা ন গরিবি। আঁই যাই। মরার তালা ন খুলে। আর স্বর্ণর জিনিস এগিন হডে? ন পাইত্তো। এডে তো নাই। ওয়াল্লা জিনিস এগিন হডে গিয়ে? ইয়ার বাইরে কেনে বাঁচাইয়ুম? ও ভাই। দেখছো নি মা, শুনছো নি মা, জেলখানার সুখ। সারা রাইতখান ফাইলত ফেলাই ভাঙ্গি ফেলাই বুক। আর সহে না মাগো, জামিন করো না, তোমার ছেলে অন্যায় কাজ আর করবে না। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, আঁর সোনা দানাগিন হনে জানি চুরি গরি লই গিয়ে, নাই তো ভাই। কি? নাই তো ভাই। সোনা দানা চুরি গরি লই গিয়ে মানে? ও ভাই, ও ভাই। তে এহন আঁর কি অইবো? আঁরে তো ফাঁসি দিবা লাইবো বইন। আঁই আছি তো ন? আঁই তোর বইন ন না? তোর আঁর মার ঘরত আঁরা দুই ভাই বইন অই, ঠিক আছে না? আঁর মা নাই, বাপ নাই, কি অইয়ে? আঁই তোর বইন। প্রয়োজনে তোর লাই আঁর উগ্গা কিডনি বেচি তোরে জামিন গরাই। না, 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 বইন, তুই হাম ন গরিস। তুই আঁর লাই বুলি কিডনি বেচিলে তো তুই তো মরি যাবি গই। ও ভাই। আঁই ন চাই তুই মরি যাগি। ও ভাই, তুই আঁরে মানা ন গরিস, ও ভাই। আঁই তোরে ছাড়া বাঁচি থাইকতাম ন ভাই, তুই ছাড়া এই পৃথিবীর কলত আঁর তো কেউ নাই। আঁই উগ্গা কিডনি বেচিলে আর উগ্গা কিডনি দি চইল্লুম, সমস্যা নাই ও ভাই। তারপরে তোরে পাইয়ুম ও ভাই। আঁরে মানা ন গরিস তুই। কিন্তু বইন, তুই তোর এক্কান ভবিষ্যৎ আছে, আইজো তোর ভাই বিয়া শাদি ন অয়। তোর জামাই যদি তোরে হয়, তোর আর উগ্গা কিডনি নাই। ইয়ানত্তে তুই কি জোয়াব দিবি? আঁই জীবনে দরকার অইলে বিয়ে গইত্তাম ন। আঁর ভাইর লাই আঁই বিয়ে শাদি বেক কিছু ত্যাগ দিম, তারফরে তোরে আরাইত ফাইত্তাম ন ভাই। তুই হাম ন গরিস বইন, তুই আল্লাহ বুলি তোর জীবন নষ্ট অই ন যাক। আর দরকার অইলে আঁরে ফাঁসি দি ফেলুক। আর যদি ফাঁসি আর ইয়াত শেষ অই গিয়ে। আঁর তো দুঃখ লাগতে শুধু, আঁই যদি এনে মরি যাইতাম, মনরে বুঝ দি ফাইতাম। আঁরে ফাঁসি দিবো, আঁর হল্লা ছিরি দুইয়ান অই যাইলে তার কি অবস্থা অইবো? এরফর আঁই ফাঁসি দিয়নর ফর আঁই ফুন্নি দে নাকি ফাঁসির আসামি অলরে আতর ঠেঙর রগ হাডি দে। ও বইন, তুই এক হাম গরিস, আঁরে যদি ফাঁসি দি ফেলায়, তোরে যদি হবর দে, তুই সুন্দর গরি আঁর লাশ আনি আঁর মার হবরর ঢাকদি দাফন গরি যাবি। ভাই, ভাই, আঁই তোরে তো হইলাম আঁর উগ্গা কিডনি বেচি দিবাল্লাই, ও ভাই, তুই আঁরে কিল্লাই মানা গরস ও ভাই? আঁই তোরে ছাড়া থাকি ন ফাইজ্জুম ও ভাই। তোর বউ ইবা হইল্লা আজরাইল, হইল্লা জল্লাদ। ইচ্ছা গরি তার বড় বাড়িত্তুন টিয়া আনি তোরে জামিন গরাইত ফারে। কিয়া? ঠিক আছে বইন। আঁই যাইগি। আঁই যাইগি। ও ভাই। ইদির যদি আজিয়া ফাঁসি ন অইতো, আঁই জীবনত তোঁয়ারে ফাইতাম নে? জীবনে তো ন ফাইতা। তুই ইতারে কি চাইয়েরে বিয়া গইজ্জো দে? আঁই ছোড বেলাত্তুন, তুই যেত্তে ইস্কুলত যাইতা, আঁই চাই থাইকতাম। তারফর যেত্তে তুই ক্লাস 5, 8-ত উইট্টো, এত্তে তোরে ফেমর ফস্তাব হয়েকবার দিলাম। তাও তুই আঁরে কি গইজ্জো? ফেমর ফস্তাব দিয়ে ভালা হতা। আঁত্তু তো বউত মন আছিল, ফেম গরি বিয়া গইজ্জুম, ফালাই দালাই যাইয়ুম। কিন্তু ন ফারি। আঁর মা, মানষর যিগ্গা আছিল সৎ মা, ইবার লগে ন ফাইত্তাম দে, ইবা আঁর ঠেঙর মাঝে বুঝো আমার সুতা বাঁধি রাখিতো তো, আঁই বেশি দূরে যাবার লাগিলে সুতা আন্দর টুকুস টুকুস গরি টান মাইরতো। এতল্লা ন ফাইত্তাম দে। আঁই ফতিদিন রাস্তার মাঝখানে থিয়ে দেখতাম, আঁরার বট গাছ তলা থিয়ে দেখতাম, হয়তো যে তুই বাইর অইবা, বই থাইকতাম, গান গাইতাম, তুই এক্কানা বাইর অইলে তোরে চাইতাম, মনান ভরি যাইতো গই। তারফরে এই ইদিরিচ্ছা অমাইনষর ফোয়ার লগে যেত্তে বিয়া অইয়ে, বিয়ার দিন আঁই, বিশ্বাস গরিবা না, ফাঁসি দিতাম গেলাম তো। তুই যদি ফাঁসি হাইতে, তইলে গলার মাঝে দাগ অই যাইতো গই। সারা বছর বেগ্গুনে ধাক্কা বেডা, ধাক্কা বেডা হইতো। ভালা অইয়ে ফাঁসি ন হদে এন্নান। এই, চুপ গর। ফাঁসি দিলে, আঁই ফাঁসি দিলে বাঁচি থাইকতাম না, আঁই মরি ন যাইতাম। তে ধাক্কা বেডা, ধাক্কা বেডা হদ্দে। আচ্ছা, ধাক্কা হইতো। তে আঁই মরি যাইতাম গই, তোরে আর ন ফাইতাম। ভাইগ্য ভালা অইয়ে দে ফাঁসি ন দিলে। আল্লাহ যা গরে ভালাল্লাই গরে। আল্লাহ তোঁয়ারে আল্লাহ ওর বাঁচাই রাইক্কে দে। ইয়া তো ইদিরিচ্ছারে তো এহন ফাঁসি দি ফেইল্লে। ভাইগ্য ভালা দে, ওদে আঁর ভালোবাসার মানুষ আঁই ফাই ফেলাই। মানে আল্লাহ তোঁয়ার তো আঁর জোড়া বাঁধি রাইক্কে, বুইজ্জো না? এতল্লা ইদিরিচ্ছার ফাঁসি অই গিয়ে দে। তো এক কাম গরি না আঁরা। আঁরা দুইজন আজিয়া এই মুহূর্তে কাজী অফিসত যাইয়েরে বিয়া গরি ফেইল্লুম। এই ধরো কি 2-4-5 হাজার টিয়া লই যাইবো গই। তারফর এক্কান বাড়ি লইয়েরে, বাসা ভাড়া লইয়েরে, এডে আঁরা থাইক্কুম। দুইজনে কি মজা অইবো। আঁই সরি মনে হইজু, তুই কিবা আঁল্লা গরম ভাত লইয়েরে বই থাইবা, আঁই হটা বাজে আইচ্ছু। গরম ভাত, গরম তরহারি, তাই বইন হডে যাবা নে, ইনকে ঠান্ডা ঠান্ডা হাইত ফাইজ্জো নে, কিন্তু গরম গরি রাঁধি বাড়ি হন ফরিবো। তবে বিয়ার আগে আঁত্তু এক্কান শখ আছিল দে। কি শখ? কিয়ারা হাইবা দে বাসর গইজ্জুম। আঁত্তু কিয়ারা হাইবার বেশি শখ। আঁরে এক্কানা কিয়ারা হাবো না। তুই কিয়ারা হাইবা? আঁই এক্কু জিনসিন পাওয়ার হাইয়ুম। কিল্লা আঁর পাওয়ার বাড়াইবাল্লা, বুইজ্জো না? ঠিক আছে। তারফর আঁরার বাসর ঘরত। মাইনষে যেন দেইবো। মানুষ কুত্তুন দেখে না, আশেপাশে মানুষ আছে না? কান্দে কেন মন, কান্দিয়া কান্দিয়া গেল আমার জীবন রে। কান্দে কেনে মন পাগলা রে। এই গান উন তোঁয়ারে আঁই ঘুম নিয়াই নিয়াই বাসর ঘরত তোঁয়ারে এই গান উন ফুনাই ফুনাই, গান ফুনাই ফুনাই তোঁয়ারে ঘুম নিয়াইয়ুম দে, বুইজ্জো না? তাননে তো আঁরা বিয়া গরন ন আইজো। কেমনে হুনাইবেন গান? আরে, বিয়া তো গইজ্জুম। এইসো, তুঁই নোয়াখাইল্লা মাইয়াফোয়া তো। বিশেষ গরি আঁই তোঁয়ার ফেমত ফরি গিয়ি গই দে কিয়ল্লা হইতারা না। তোঁয়ারা ফানিরে হানি হঅ দে ইয়ানল্লা বুলি। তোঁয়ারা কিয়ল্লা নি? ফানিরে হানি হঅ দে ইয়ান আঁত্তু বেশি মজা লাগে। তুঁই নোয়াখাইল্লা ভাষার হনো গান টান ন জানো? জানি, এক্কিনি এক্কিনি জানি, কিন্তু কইতারি না হেইল্লা। এক্কিনি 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 গরি গাও চাই, চাই হুইনলে ফারো চাই। নোয়াখালী নয় রে জানো ঠিল্লা ভরা হানি রে ভাই, ঠিল্লা ভরা হানি। আঙ্গো ভাষাত কথা হইলে হাইবেন ফরান খানি, ভাইয়ার ফাইবেন ফরান খানি। আরে, তোঁয়ার গলা সুন্দর আছে, তুঁই এক কাম গরিবা। ওই মাঝে মাঝে ফরুজ জালি লইয়েরে ডলি ফেলাইবা গলাবা। গলা দেইবা দে আরো ফ্রেশ অই যাইবো, ন বুঝো? তুই যাইবো। এহন হতা অইলদে আঁরা খুব তাড়াতাড়ি বিয়া গরি ফেলাইয়ুম। তবে এক্কান আফসোস থাই যাইবো আঁত্তু। কিয়র আফসোস? তুঁই আঁরে জেলহানা চাইতে ন যও দে ইয়ান। দুরো, আঁই কি আসামি নি? আঁই জেলখানা চাইতে যাইতে মানা? আরে আসামি অওয়ার ফরে জেলহানার মাঝে মাইনষে চাইতে যাইত ফারে। এইসো, আঁই এডে বই বই কি গান গাইতাম হইতারো না। আমি বন্দি কারাগারে, আমি বন্দি কারাগারে, আছি গো মা বিপদে, বাইরের আলো চোখে পড়ে না। আমি বন্দি কারাগারে। এই গান ইবা গাই গাই আঁই দিনে রাইতে আর ফরি থাইতাম দে। তানের বউ তো চাইতো জানো না রে? আরে বউ, গুষ্টি কিলাই বউ তো ইন। কিয়ের বউ? বউ তো ইন বউত আগে, বউত আগে আঁই মনত্তুন বাইর গরি দি ফেলাইয়ি। তান আনের বউরে ডিভোর্স দিতান না, বিয়া গইত্তান না রে? বিয়া গইজ্জুম, ডিভোর্স মানে ডিভোর্সর ল ল, আঁত্তো লাথিও দিয়ুম ফোয়াল বেড়াই। তান কোন দিন ডিভোর্স দিবেন আনের বউরে? আরে দি ফেলাইয়ুম, যেদিন আঁরার বিয়া অইবো, যেদিন আঁরার বাসর অইবো, এদিনই আঁরা মনে গরো আঁই ইবারে আঁই ডিভোর্স দি ফেলাইয়ুম। দূর অ, এগিন কিয়ের কথা কন আন্নে? বাসর রাইতে কি বাসর গরিবেন না ডিভোর্স দিবেন? আরে ডিভোর্স দি বাদে তারপর আঁরা বাসরত যাইয়ুম দে, এনকা গরো। তারপর আঁরা এডে গান গাইয়ুম। তুমি দিও না গো বাসর ঘরে ভাত। এহন আর কিচ্ছু না, না? তুই এহন তুই যিন যিন হঅ, ইন হইছে। আর মুজাম্মিলরে হই দিম তো কেরা দিবার লাগি রে, মচমচা গরি কেলে হরে হবে দে। আর হাই তো অলরেডি আঁরা। ই মজা ন পাই দে এক্কানা। হেই, ফের। তুই চক্কর দিছিস না হন চাই? ও মা রে, ইবা তো ইদিরিছ চেয়ারা, চেয়ারা ইবা হন? আলার ফালা দেখা মারলে তোঁয়ারে ন চিনি ন জানি। এই, এলা, তুই ইদিরিছ চেয়ারা, সুরত একই লইলে তো। ও। আচ্ছা, আঁই জানি দে কি জানো না? না, না, এটা ছোট ভাই ঘরে মালয়েশিয়া আছে, হইলে নিলাম, তখন আগে নিতে। হ্যাঁ, কুয়ালর বত্তা চাইছে, মাইজ্জুম দে আলার মারানি, যে মারানি। আইলাম দে ইদিরিচ্ছা। ইদিরিচ্ছা, ইদিরিচ্ছা ফাঁসি, ইদিরিচ্ছা মরি গিয়ে। ফাঁসি অইয়ে তো, ইদিরিচ্ছা ফাঁসি দেওয়া লাগে, মার্ডার গইজ্জে দে, মার্ডার কেসে ফাঁসি হয়। অনো মার্ডার ন গরে। ইন অইলদে আরেকগুয়া নাটক আছিল দে, নাটক আছিল দে, ভারত বাংলা দুনো, ভারত বাংলা যৌথ প্রযোজনায় উগ্গুয়া নাটক গইজ্জিলাম দে ইবা। কি? আলার মারানি জি মারানি। ও মারে, আসলে হাছা, ইবা তো পুলিশ মাইয়াফুয়া ইবা নয় ইবা? হন্না? ইবা? ইবা পুলিশ নয়, বললে আঁর প্রেমিকা। পুলিশ বানানোর ফরত্তুন লতি আঁই ইবারে ভালোবাসি দে। মারানি জি মারানি, আঁই ইন্ডিয়া গেইলাম, ঠিক আছে। ইন্ডিয়াত্তুন আইবার সত তোরে যিন আঁই গল্প ফুনাই, ইন অইলদে বেগ্গিন ভুয়া গল্প। ইবার ফোঁয়ার আরেকগুয়া পুলিশ আছিল দে ন দেহস? গালত্তু সিগারেটর গন্ধ উডে দে। ইতার নাম হনো সালাম টালাম নয়, ইতার নাম অইলদে জসিম্মা। 150 টিঁয়া দিয়ে দে, আঁই ইতারে গাঁজা হাইবার লাই ইতে ওই আঁর ফোঁয়ার আইগিয়ই। পুলিশর ড্রেস যেন দেইক্কস, ইন আঁই এফডিসিত্তুন ভাড়া লই দে। তুই মারানি জি মারানি, উগ্গুয়া জামাইল্লাই বুলি উগ্গুয়া বউয়ে মানুষে নিজর জীবন অদ্দা দি ফেলাইত ফারে। কিন্তু তুই, তোর বাফে তোরে আধগানি সম্পত্তি দিল দে, তুই ইয়ান বেচিবল্লা রাজি ন অস। তোর ভালোবাসার মাপকাঠি হদ্দুর, ভালোবাসার ওজন হদ্দুর, ইয়ান ফরীক্ষা গরিবল্লা বুলি আঁই শুধু জেলহানার আসামি, ফাঁসির আসামি, আঁই খুনি, ই শুধু সাজ্জি দে, আঁই হনো খুন ন গরি, আঁই হনো আসামিও নয়, আঁই কিছু নয়। শুধু তোরে ফরীক্ষা গরি দে তুই, আঁই ফাঁসির অর্ডার অনর ল ল। তুই কেন গইজ্জস? তুই লাঙিতারে ফাইয়েরে আঁর হতা ক্লিয়ার বুলি গিয়স গই। তুই যদি, তোত্তু যদি আঁল্লাই অন্তত পক্ষে 1 ইঞ্চি ফরিমাণে টান থাইকতো, তুই আঁর লাশ অইলে দেইকতো যাতি। আঁই এদিন যেদিন আঁই তোরে আঁর ফাঁসি অইবো বুলি হইয়ি, এদিন আঁই জেলহানার আশেফাশে যাই চাইলাম, শুধু তোরে দেখি ন চাইয়ি দে। তুই আঁর লাশল্লাই যস ন চাইয়ি দে, কিন্তু তুই ন যস। শুধু গিয়ে দে আঁর বইন্ন। আঁর বইন্ন এডে জেলহানাত যাই হাইনতে হাইনতে বেচারি চুক ফুলা ফেলাইয়ে। কিন্তু এরফর আঁই আঁর বইনরে লইয়েরে আগি গই। আঁর বইনরে হইয়ি দে আঁই, ও বইন, ইন হনো আঁর ফাঁসি টাসি অইয়ে দে নয়। আঁই জাস্ট তোর ভাবিরে ফরীক্ষা গরিবল্লা গইজ্জি। তোঁয়ার লেকচার বন্ধ অইয়ে নে? সিনেমার কবিতা হফন হর একবারে। আসল হতা অইলদে কি জানো না? তোঁয়ার যেত্তে ফাঁসি অইয়ে, তুঁই যেত্তে দোষ এক্কান গরি ফেললা, ইয়ান তো জানি গইজ্জো না অজানি গইজ্জো, তো আঁই ন জানি। তারফরে মরে মরে গিয়ে হইয়ে তে দূর আছিল দিরেন হই। আঁর এক্কান রূপ যৌবন আছে। আর বাহারর লগে তো আঁর বিয়ার আগত্তুন তো এক্কান সম্পর্ক আছিল, হয়তো আঁই তোঁয়ারে হইত ন ফারি, আঁর মার হারনে। মায়ে জোর গরি বিয়া দিয়া হিসাবে সংসার গইজ্জি। তহন আরো তোঁয়ার ফাঁসি অইয়ে গই, আরো এক্কান যৌবন ফরি রইয়ে, হেরা বাহাররে বিয়া গরিবল্লা চাইদ্দে, কিন্তু কাজে বিয়া শাদি ন গরি। ঠিক আছে, বিয়া শাদি ন গরস, বিয়া গইল্লে যিন গরিবি, বিয়ার আগত ইন গইজ্জস, একই হতা। আরে আলার ফোয়া লুচ্চা দে ইন আঁই আগেত্তুনও জানি। এই ইদিরিচ্ছা রাগ। আঁর বাড়ির আশপাশে ঘুরতে দিয়ে আঁই জানি, তোর রাগর গুষ্টি কিল্লা, আলার ফোয়া জুতা দি বাইজ্জাই রে, এনে ক্লিয়ার না। জুতা কি শুধু তোর আছে দে না? আঁত্তুন আছে দে জুতা। জুতা এক্কান আছে দে, উরা ফেতেনির ফোয়া ইয়া হত্তু ফেঁড়াইয়েরে, আর তুই মসজিদত যাই দে, তুই চুরি গরি লইয়েরে আই কিনতে যাইবো দে। মসজিদর আশেপাশে তো শুক্রবার দিন তুই ন যাস। তুই আর ফাইজ্জা ফোয়া, ঠিক আছে? মসজিদত যদি আই। তুই চুরি গইত্তে যস দে, জুতা চুরি গইত্তে যস দে, আঁই বুঝিত ফারি আলার ফোয়া। ঠিক আছে, তুই এই চুরাই ইতারে লইয়েরে সংসার গর, আঁই গেলাম। এই, ইদিরিচ্ছা, তোর লগে উয়ারে যদি আর নেক্সট টাইম দেহা অয়, তুই যে গাইল দিয়স, এডে এই নেভালত মানুষ আছে তো, কিছু হইত ন ফারিত তোরে। নেক্সট টাইম আঁই প্রতিশোধ লইয়ুম। প্রতিশোধ তো তুলবা ন ফরিবো। হ্যাঁ। হালার ফুয়া এনে চামড়া হাডিয়েরে বিলেতি সিলাইয়েরে উদি লবণ আতে মরি সিলাই দিয়ুম। তোত্তুন আত বর আছে, আঁত্তুন নাই। কিছু গরি ন ফারিবি। হ্যাঁ? তোর এনে আতির গুস্ত ফাতিয়ার না লাই, হতা মনত রাইস। হালার ফুয়া গাত মাঝে। এই, আঁই পশ্চিম পাড়ার ভাইজ্জা, মনত রাইস, তোরও আঁই চাই লইয়ুম। কি সাহায্য তুই আঁরে গেছে আছে না? না, এই দিন চাই লইয়ুম। হ্যাঁ, মাইয়াফুয়া তো লইয়স বইঙ্গ সইঙ্গ গো। ওডা, মাইনষর ফুয়া। হালার ফুয়া, হালা। এই! এ মারছানা, মারছানা, হালার ফুয়া, মার। মার, আবার মার। মার। এ মাথা, তুই আছো, মাথা তোদের বাচ্চা।